胡说八道会成员近日在美国举行世界巡回演唱会，吸引大批粉丝到场支持，而胡杏儿老公李承德亦做跟得老公，带埋仔仔陪老婆出埠开 show。适逢胡杏儿同李承德结婚八周年，李承德放出婚照并写话：哎呀，对唔住，唔记得咗讲，迟嚟嘅八周年快乐，李太太。此外，李承德仲分享一系列喺当地游玩嘅相，见李承德带仔仔同自己喺当地嘅好友，同埋佢哋嘅小朋友聚会，一班小朋友相处融洽，玩得非常开心。